ފަހީމާ ޢަބްދުލް ޤާދިރު، އާއްމު ނަމުންނަމަ ފަހިންތެއަކީ 12 ކުދިންގެ މަންމައެއް. އުމުރުން 80 އަހަރުގެ މި ހިތްވަރުގަދަ ކަނބަލަކީ އިސް ރަށްވެހިންގެ ނާދީއަށް ގަވާއިދުން ޒިޔާރަތްކުރައްވަމުން ގެންދަވާ ނަމޫނާ ޝަޚްޞިއްޔަތެއް. އުމުރުގެ ދުވަސްތައް ފާއިތުވަމުން ދިޔަ ނަމަވެސް، އޭނާގެ ހިތުގައިވާ އުނގެނުމުގެ ޝައުގުވެރިކަމަށް ބަދަލެއް ނާދޭ. މިގޮތުން ނާދީގަ ކުރިއަށް ގެންދާ ތަފާތު އެކި ކޯސްތަކުގަ ފަހިންތަ ބައިވެރިވަމުންދާއިރު، އޭގެ ތެރޭގަ ޅެންވެރިކަން ދަސްކުރުމުގެ ކޯސް ވެސް ހިމެނޭ. މިހާރު އަޅުގަނޑު އުޅުނީ އަޅުގަނޑުގެ ބައްޕަ ކައިރީގަ، ބައްޕަ ކައިރީގަ، މަންމަ ކައިރީގަ ހަމަ. ދެން އުޅެފަ، ދެން ގެ އަޅައިގެން ދިޔައީ މި މީހަކާ އިނދެގެން ތިން ކުދިން ލިބުނު ފަހުން. ދެން އެ ގޮއްސަ މި އުޅެނީ ހަމަ އަދިވެސް އެ ގޭގަ. އަޅުގަނޑުގެ ކައިވަންޏަށް މިހާރު 65 އަހަރު ވެދާނެ. މިހާރު މި ކައިވަންޏަށް. ދެން އެ ގޮތަށް ހަމަ ގޭތެރޭ ހުރިހާ މަސައްކަތެއް ކުރަމުން އަދި ގޭގަ ލާރި ހޯދަން ވެސް ވަރަށް ބައިވަރު މަސައްކަތްތަކެއް ކުރި. ދެން އަޅުގަނޑުގެ ފިރިމީހާއަކީ ވެސް އާދައިގެ މީހެއް. އޭނަ އޮފީހަށް ފޮނުވަމުން ގޭގަ ކުޑަ ފިހާރައެއް ވެސް ހުރޭ، ކުޑަ ފިހާރަ ކިޔަނީ ވެސް. ފިހާރަ ހުޅުވާފަ. ދެން ގޭގަ ގެންގުޅެން އަޅުގަނޑުމެން އަނެއް ކުކުޅު، އަސްދޫނި، ބަކަރި ވެސް ގެންގުޅުނީ އޭރުގަ. މިހާރު އެތަން ހުއްދަ ހަމަ މީ ކެނޑެންދެން، މަނާކުރަންދެން، ސަރުކާރު މަނާކުރަންދެން ބަކަރި ގެންގުޅުނީ. ނާދީގަ ދައްތަ ހަމަ ބައިވެރިވެން ހުރިހާ ކަމެއްގަ ވެސް. ނާދީއަކީ ވަރަށް ރަނގަޅު ތަނެއް، ވަރަށް ހެޔޮލަފާ، ވަރަށް މުރާލި، ވަރަށް ކެރޭ މުވައްޒިފުން އުޅެނީ ދައްތަމެންނަށް އެހީވާން. އެއީ ވަރަށް ރަނގަޅު ކުދިންކޮޅެއް. ދެން ކޮންމެ ކަމެއް ޖެހުނަސް ވަރަށް އެހީތެރިވޭ. ދެން މި ކަސްރަތު ކުލާސް ވަރަށް ރަނގަޅު. އަނެއްކޮޅުން ހަމަ އޮވޭ ކޮންމެ ހަފްތާއަކު ސައި އޮވޭ. ހަމަ ދެން އަމިއްލަޔަށް ނަމަވެސް ކޮންމެ ގޮތަކުން ވެސް އެ ސައި ވެސް އޮންނާނެ ހަމަ ކޮންމެ ހަފްތާއަކު އެއްދުވަހު. ދެން ހުރިހާ ކަމެއް ގުރުއާން ކުލާސް އޮވޭ. ގުރުއާން ކޯސްތައް ހަދާ ދެން މިހާރު އެ ޚަތިމު ކޮށްފި ކަންނޭނގެ. ގުރުއާން ވެސް އޮވޭ. ދެން އަތްތެރި މަސައްކަތް އޮވޭ. އެ ވެސް އަޅުގަނޑު ބައިވެރިވާ. ޅެން ކުލާސް ވެސް ވަރަށް ފަހުން އަދި މީ ތިންވަނަ ކުލާސް، ހަތަރުވަނަ ކުލާސް. އަދި ހަމަ ނޭނގެ އެކައްޗެއް ވެސް. އެނގޭތޯ ބަލަން. ދެން ރަނގަޅު، ދެން ހަމަ ހުރިހާ ގޮތަކުން ވެސް ރަނގަޅު. ދަރިން ހުރިހާ ކުދިންނަށް ވެސް ހަމަ ހުރިހާ ކުދިންނަކީ ވަރަށް ރަނގަޅު ކިޔަވައިގެން ތިބި އަމިއްލަ ފައިމަތީ ދިރިއުޅޭ ކުދިން. ކޮންމެ ފިރިހެން ކުއްޖަކު ހިންގާނެ އަމިއްލަ ކޮމްޕެނީއެއް. އެހެންވީމަ އެގޮތުން ވެސް ދައްތައަކަށް އަނެއްހެން ކުދިންގެ އެހީ ބޭނުމެއް ނުވޭ. އަދި ބުނެފިއްޔާ ކޮންމެ ކަމެއް ވެސް ކޮށްދޭނެ. ވަރަށް ރަނގަޅު. މި ޖީލަށް ދޭން ބޭނުން މެސެޖަކީ ހުރިހާ ކުދިން ވެސް ވަރަށް ހިތްވަރާއެކު މަސައްކަތްކޮށްގެން އަމިއްލަ ދަރިންގެ އެއީ ދަރިންނާ ދިމާލަށް ހަޅޭއް ނުލަވާ، ދަރިންނަކީ ދަރިންކަން ދަނެގެން އެކުދިންނަށް ހިތްވަރު ދީގެން އެކުދިން ގޮވައިގެން އުޅުން. އެކުދިންނާ ދިމާލަށް އެހީ ހަމަ ބޭރަށް ނެރި ފޮނުވާލާފަ، ދެން އަނެއްކާ އޮފީހަށް ދުރުވާ ބޭފުޅުން ވެސް ހަމަ އަޅާނުލާ އެކުދިން އުޅޭނެ ގޮތަކަށް ފޯނު ދީފަ ދޫކޮށްލާފަ. އެހެން ނުހައްދަވާށޭ. ފޯނަކީ ވެސް ވަކި ވަގުތެއްގަ، ޓީވީއަކީ ވެސް ވަކި ވަގުތެއްގަ ބަލަން ޖެހޭ އެއްޗެއް. ދައްތަމެން ހަމަ ދަރިންނަށް ޓީވީ ވެސް ދައްކަމޭ. އެކަމަކު އޮންނާނީ ސްކޫލް ބަންދު ދެ ދުވަހު އެކަނި ބެލޭނެ. އެހެންނާ ހަމަ ނުބެލޭނެ. ދެން ދައްތަމެން ވެސް ނުވެސް ހުޅުވާނެ އެކުދިން އުޅޭނެ ކޮން. އެހެން ނޫނިއްޔަކާ އެކުދިން އަބަދުވެސް ޖެހޭނެ އެއްކަލަ ކާޓޫނު ބަލަން. އެ އަނެއް ބަންދު ދެ ދުވަހު އެކުދިން ވަރިހަމަ ކިތަންމެ ވަރަކަށް ބެލިޔަސް. އެހެން ދެން އިރާދަކުރެއްވިއްޔާ ހުރިހާ ކުދިން ވެސް ކިޔަވައިގެން އަދިވެސް ކިޔަވަން. ޖީސީ ހަދާދެން ދައްތައަށް ކިޔަވާ ދެވެން. ޖީސީ ހަދާ ނިމުނީމަ ބުނާ ދެން ކޮންމެ ކުއްޖަކު ވެސް ވަޒީފާ ހޯދައިގެން އަމިއްލައަށް ލާރި ހޯދައިގެން ދެން ކިޔަވާށޭ. ކިޔަވާ މިހާރު ވެސް ކިޔަވާ. މާސްޓާސް ހަދާފަ ވެސް އެބަ ތިބި ކުދިން. ވަރަށް ރަނގަޅު. އަދިވެސް ކިޔަވަނީ. ކޮންމެ މަންމަޔަކު ވެސް އަދި ބައްޕަޔަކު ވެސް ހަމަ ބައްޕައިންނަކީ ވެސް ވަރަށް ކުދިންނަށް ބޭނުންތެރި މީހެއް. އެހެންވީމާ ހަމަ ކޮންމެ މީހަކަށް ވެސް ލިބޭ ދަރިންނަށް ސަމާލުކަން ދީގެން ގޭތެރޭ ސަމާލުކަން ދީ ކޮންމެ ކަމެއް ކުރިޔަސް ގޭތެރެއާ ދަރިންނާ އަނބިމީހާޔާ ނޫނީ ފިރިމީހާޔާ އެ ކަންތައްތަކަށް ސަމާލުވެގެން ހުރިހާ ކަމެއްގަ އިސް ނަގައިގެން ހަމަ ކިތަންމެ ބައިވަރު މީހުން އެކީގަ ހުންނަސް އަމިއްލަ މަސައްކަތް އަމިއްލައަށް ކުރަން ދަސްކުރާށޭ މިހާރުވެސް. އެހެން ހެދީމައޭ ތިމާމެންނަށް އެކަމުގެ ފައިދާ ބޮޑަށް ކުރާނީ. އެހެން ނޫނީ އޭނަ ބުނާނެ މިހެން، އަނެކަކު ބުނާނެ އަނެކައްޗެއް، އަނެކަކު ބުނާނެ. އެ ވަރަށް ގޯސް ކަމެއް. ދައްތަގެ އިސްރަށްވެހިންގެ ހުރިހާ ކުދިންނަކީ ދައްތަގެ ހަމަ އެއްބަނޑު އެއްބަފާ. ދައްތައަށްވުރެން ހަގުވާނެ ކޮންމެ މީހެއް ވެސް ކުޑަވާނެ. އެހެން ދައްތަ މީ އެންމެ ބޮޑު މީހާ. އެހެން އެކަން އެކުދިން ދަނޭ. އެހެން ދައްތަ ބުނަން އޮތީ ހަމަ ހުރިހާ ކުދިން ވެސް މިހާރު ވެސް އުޅޭ ގޮތަށް އެކަތިގަނޑަކަށް ވެގެން ހަމަ އެއްބާރު ލައިގެން އަތު ގުޅާލައިގެން އުޅޭށޭ ހިނިތުންވެގެން. އިސް ރަށްވެހިންގެ ނާދީން ފެންނަނީ ހަމައެކަނި ފަހިންތަގެ ކާމިޔާބީއެއް ނޫން. އޭނާއެކޭ އެއްފަދައިން އުމުރުން ދުވަސްވީ އެތައް ބަޔަކު މިއަދު އެތަނުން އުއްމީދުތައް އާކޮށް، އެމީހުންގެ ޒުވާން ދުވަސްވަރު ދެކެމުންދިޔަ ހުވަފެންތަކުގަ ކުލަޖައްސަމުން އެބަދޭ. އެއިން ކޮންމެ ބޭފުޅަކީ އުމުރަކީ ހުރަހެއް ނޫންކަން ސާބިތުކޮށްދޭ ދިރިހުރި މިސާލެއް.